నేను ఈరోజు పేపర్లో ఒక ఆర్టికల్ చదివాను. మధ్యప్రదేశ్ రాజధాని భోపాల్లో దారుణమైన సంఘటన జరిగింది. 10వ తరగతి చదువుతున్న ఇద్దరు పిల్లలు ఏం చేశారు, సహచర విద్యార్థి మీద కత్తులతోని విచక్షణ రహితంగా ఆల్మోస్ట్ 27 కత్తిపోట్లు 30 సెకండ్లలో చేశారు. ఇది చేసి కూడా ఇప్పటికి 10 రోజులు అయింది. బట్ అది ఇప్పుడు సీసీటీవీలో ఇప్పుడు చూస్తే బయటకు వచ్చింది. అది చిన్న గొడవ, అది స్నూకర్ క్లబ్లా జరిగిన చిన్న గొడవ మీద ఇంత చేసిరు. అంటే పిల్లలల్లా ఇంత పైశాచికత్వం ఎట్లా అవుతుంది? అంటే వీళ్ళు మొబైల్స్లో చూసే గేమ్స్ ఉంటాయి చూసారా, ఆ పబ్జి కానీ రోబ్లాక్స్ సంథింగ్ ఏవో గేమ్స్ వల్ల కూడా వీళ్ళ లోపల ఇంత పైశాచికత్వం తయారైపోయిండ్రు. సో ప్రభుత్వం కూడా పిల్లలకు ఇలాంటివి మొబైల్స్ అది చూడకుండా కూడా పెట్టాలి. ఒక ఆస్ట్రేలియా గవర్నమెంట్ అయితే పెట్టింది, పిల్లలకు అండర్ 14 పిల్లలకు మొబైల్స్ అలో లేకుండా చేసింది. సో మన దేశంలో కూడా మోడీ గారు దీనిపైన చర్య తీసుకోవాలని మనందరం కోరుకుందాం.